มาปกฮ่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกฮ่มฮักษาแม่ออกศรัทธา เป๋นเจ๊าของ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ฮ้องกั๋นลุกปลุกกั๋นตื่น เป๋นประจ๋ำตี้ต๋นตั๋วอาตมาภาพ มาดำเนินรายก๋านในช่วงเจ๊า เวลาตี 5 เป๋นต้นไป ณ สถานีวิทยุแห่งนี้ ใผตี้ยังบ่ลุกก็ลุกมาได้แล้วเน่อ ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังทุกท่านทุกคน ปะกั๋นยามเจ๊า อากาศก็เย็นสบาย หลายท่านก็ยังนอนอยู่ก็มี บ่ลุกมาเตื้อก็บ่เป๋นหยัง นอนฟังหั้นก็ได้ อุณหภูมิตี้ปากตางเจริญ ตี้ดอยหล่อนี่ 16 องศา หลายตี้ก็อาจจะหนาว หนาวเหลือนี้ ตางเมืองฝางนี่ก็อาจจะสัก 14 เนาะ เวียงป่าเป้านี่ก็จะเหลือสัก 13 เวียงป่าเป้า ถ้าว่าเปิ้นอยู่ตางดอย เปิ้นอยู่ตางอมก๋อย ตางวัดจันทร์กัลยาณิวัฒนานี่ก็อาจจะสัก 12 11 องศา ถ้าบนดอยแต๊ๆ อย่างอินทนนท์นี่ก็คงจะเป๋นเลขตั๋วเดียวเนาะ 9 องศา 8 องศา ก็หนาวเย็นพอสมควร ศรัทธาญาติโยม มาปะกั๋นวันนี้ก็จะอยู่กับญาติโยมเถิง 5 โมงเกิ่ง ตี 5 เกิ่ง แล้วเวลาตี 5 เกิ่งก็จะเชื่อมสัญญาณไปตี้ท่านสมชาติ ชาตะปัญโญ หื้อท่านสมชาติเปิ้นได้อู้ธรรมะ อู้ข้อคิด แล้วก็อู้เกี่ยวกับระยะทางตี้ท่านจะเดินทาง แล้วก็ตี้ท่านก่ำลังอยู่ ณ ปัจจุบันนะ ว่าอยู่ตี้ไหน ก็จะได้นำสาระเหล่านั้นมาอู้มาจ๋าหื้อศรัทธาญาติโยมท่านตังหลายได้ฟังต่อไป ก็ก่อนตี้จะได้นำเสนอเชื่อมสัญญาณหื้อท่านสมชาติได้มาปบปะศรัทธาญาติโยมนั้น ก็แจ้งญาติโยมหลายท่านตี้รอติดต๋ามฟังรายก๋าน ช่วง 2-3 วันก่อนนั้นอาตมาภาพบ่ได้เข้ารายก๋าน แต่ว่าวันปุ๊ดนี่ผิดพลาด ผิดพลาดหลายอย่าง ผิดพลาดใหญ่หลวงก็แล้วกั๋น ตั้งแต่เจ๊ามาดักปิ้ง ศรัทธาบ่ได้ยิน ตี 3 แล้วก็ตี 5 ก็เสียงธรรมะออกศูนย์กั๋น ตึงสองเสียงธรรมะตึงสองตี้ศูนย์กั๋นนะ ก็ต้องขออภัยในความผิดพลาดด้านนี้ อันตี้นึ่งก็ ตี 3 นี่ก็ท่านพระครูธนอัตรรัตนสิริ วัดหริการาม อู้เถิงตะวาเมื่อเจ๊านะ ท่านลา ท่านไปเมืองพาน แล้วอาตมาภาพเองก็ ถ้าตื่นเจ๊าติดต่อต่อเนื่องหลายวัน ก็สุขภาพก็จะบ่ไหว ก็เลยอย่างใดก็เว้นวันพ่องนี่เนาะ ก๋านตื่นตี 3 ตี 2 ก็แจ้งตุ๊ลุงยอง ท่านชัยวัฒน์ ท่านก็คงจะจ๋ำผิดจ๋ำถูก ก็นึกว่าเป๋นบ่าย 3 เมื่อแลง อู้เถิงวันปุ๊ดนะ อาตมาก็แจ้งสองอย่าง คือแจ้งท่านตี 3 เถิง 5 โมง แล้วก็แจ้งหื้อดำเนินรายก๋านวันปุ๊ด บ่าย 3 เถิง 6 โมงแลงไปเลย อี้เนาะ ท่านก็เลยจ๋ำเวลาเดียว คือจ๋ำเวลาบ่าย 3 เถิง 6 โมง บ่ได้จ๋ำตี 3 เถิง 5 โมง ตะวาก็เลยดักปิ้ง แล้วมาเถิง 5 โมง อาตมาก็เปิดเทปธรรมะ ความจริงก็ลุกจะเจ๊าอะ ทีนี้ตางออนไลน์ก็เปิดเชื่อมสัญญาณไปตี้วัดวังสิงห์คำก็ศูนย์อะศูนย์อันกั๋น จะใดนั้นก็ขออภัยในความผิดพลาดตางด้านเทคนิคนี้ ก็เมินๆ ในศรัทธาญาติโยมก็จะได้ยินเหตุเตื้อ แต่ถ้าส่วนใหญ่แล้วถ้าอาตมาอยู่นี่ก็มีปัญหา ก็แปลกเหมือนกั๋นนะ วันใดตี้บ่อยู่บ่ยังก็ยังอะ เนาะ วันใดอยู่นี่มันมีปัญหาหยัง วันใดบ่อยู่น่ะ บ่ยังก็ยัง บางทีก็สถานีดับพ่อง ญาติโยมก็โทรหา บ่ได้ยินเน่อต้านพระครู สถานีดับไปก็แก้ไขกั๋นไป วิทยุนี่ ขึ้นอยู่กับก๋านฟังเนาะ ญาติโยมเมื่อเปิดมาแล้วก็จะต้องได้ยินเสียง เป๋นเสียงอะหยังก็จ้างอะ คะแนนของเฮาได้ยิน แต่ถ้าเงียบไปเลยนี่ก็ อันนั้นก็มีปัญหา บางทีก็ปัญหาก็บ่ใจ้เป๋นต๋าสถานีปู้น เป๋นต๋าต้นทาง เป๋นต๋าตี้ปากตางเจริญนี้ สะเตื้อก็อินเทอร์เน็ตพ่อง สะเตื้อก็ไฟฟ้าพ่องเนี่ย ญาติโยมตังหลาย มันก็บ่ได้สม่ำเสมอ มันเมินเนี่ยมีเตื้อ แต่ญาติโยมนี่ก็ความฮู้สึกของญาติโยมคือมันหมั่นล้ำไปเนี่ย เดี๋ยวก็ดับ เดี๋ยวก็ดับ แต่ตี้จริงมันเมินๆ เนี่ยมีเตื้อนะ แต่เฮาก็ ส่วนใหญ่เฮาฟังตลอดหรอก เฮาฟังด้วยดี ตึงเวลาเฮาก็ได้ฟังตลอด สมมุติอย่างอาทิตย์นึ่งเฮาฟังกั๋นมาตลอดต๋ามเวลา แต่มีวันนึ่งเฮาบ่ได้ฟัง หรือว่าต่อเนื่องสัก 2 วัน เฮาก็จั้งสงสัย แล้วก็เป๋นปัญหาในใจ๋ เป๋นจาใดเปิ้นบ่จัดรายก๋านไปตี้ไหนตุ๊เจ้า บ่สบายกา อย่างใดกา เนี่ยก็ บางทีก็บ่ได้ยินคำตอบ บ่ได้ยินก๋านอู้ ก็ญาติโยมบางทีก็จินตนาก๋ารไปทั่ว เหมือนช่วงก่อนอาตมาเสียงหาย เพราะว่าไปอยู่ตี้ม่อนพระศรีสองเมือง แล้วก็งานสวดมนต์ข้ามปี๋ ต่อเนื่องกับสืบจะต๋าแถม ปิ๊กมาตังวัดก็มีภารกิจ ช่วงวันตี้ 2 ตี้ 3 ตี้ 4 มกราเนี่ย เสียงหายก็เลยว่า เออ ฮักษาเสียงตั๋วเก่าไว้ก่อน สักติ๊ดนึ่งก็คงดี ก็ดีแต๊ ติ๊ดเดียวก็ปิ๊กมาออกรายก๋าน แต่ช่วงตี้บ่ได้จัดรายก๋านนะ ก็ญาติโยมก็โทรมาตี้ส่วนตั๋วก็ตอบเปิ้นไป เสียงละค่ำมี บางคนตี้บ่ได้โทร แล้วก็เปิ้นบ่ได้ไหลมาจับ ช่วงตี้อาตมาอู้ บ่ได้ยินเสียงเมื่อช่วงต้นเดือนก่อน เปิ้นก็ว่าจินตนาก๋ารไป โอ้ ต้านพระครูบ่จัดรายก๋านแล้วกา สถานีมีก้าเทปจัดรายก๋าน บ่จัดไปตี้ไหน เถิงขั้นตี้ว่าอาตมาติดโควิดอีกก็มี อาตมาก็ เออ เป๋นดีตลก ไข้หัว ไข้หัวจ๋นปอจะไห้ ว่าเป๋นจาใดคนเฮาเวลาเฮาบ่ได้จัดรายก๋านเนี่ย คนตี้เปิ้นมองในแง่ดีก็มีนักเนาะ คนตี้มองในแง่บ่ดีก็มีหลาย ก็แปลกเหมือนกั๋น ต่อมาก็ อย่างต้านพระครูสุเมธ ธรรมเสวี เปิ้นไปจ๋ำพรรษาตี้อเมริกา เพราะว่ามีพระตี้เปิ้นเคารพนับถือ เปิ้นไปเป๋นเจ้าอาวาสตี้วัดอโนกาอเมริกา เปิ้นนิมนต์หื้อไปสอนปฏิบัติหื้อฝรั่ง สอนก๋านทำสมาธิหื้อฝรั่ง เปิ้นก็อู้ในรายก๋านอยู่ ญาติโยมก็คงจะได้ยินช่วงสนทนากับอาตมา แล้วต้านพระครูเปิ้นก็ปิ๊กมา ปิ๊กมา ศรัทธาก็เปิ้นก็จัดสืบจะต๋าหื้อ เมื่อวันตี้ 20 นี่จัดยิ่งใหญ่ ก็ยังมีโยมสงสัยโทรมาหาอาตมา ต้านพระครูเปิ้นยังบ่จัดรายก๋านเมินอาจ๋ารย์ เป๋นวรรษาป๋ายแล้วนะ เนี่ย ก็ทั้งๆ ตี้ได้ยินคำตอบแล้ว บอกว่าเปิ้นไปจ๋ำวรรษาอยู่อเมริกา ก็บ่วายกึ๊ดต่อว่าต้านพระครูติดโควิด เป๋นโรคร้ายแรง เปิ้นบ่หื้อเข้าประเทศ อย่างนั้นอย่างนี้ก็ว่ากั๋นไป แต่ความจริงก็คือ ก็ต้องเข้ามาตรก๋านกักตั๋วทุกคนน่ะ ต้องตรวจทุกคน หมายถึงว่า ถ้าคนตี้ลุกไปต่างประเทศมา บ่ว่าคนไทย บ่ว่าฝรั่ง เวลามาบนแผ่นดินไทย เปิ้นก็ต้องมีมาตรก๋านตรวจทุกคน ซึ่งความเป๋นจริงแล้ว เปิ้นก็บ่เป๋นเนี่ย แล้วคนตี้บ่ได้ยินเสียงนั้นก็ว่าไปเลย แล้วก็ทำหื้อต้านพระครูเปิ้นเสียหาย แต่เปิ้นก็บ่ว่าหยัง แล้วต้านพระครูเปิ้นก็บ่ฮู้ เมื่ออาตมาฮู้ อาตมาก็อู้บอกญาติโยมไปผ่านรายก๋าน ความจริงก็บ่มีกลุ่มนัก มีกลุ่มน้อยๆ นิ้วเดียว ในจ๋ำนวนทรายตึงแผ่นดิน ในจ๋ำนวนแผ่นดินตึงแผ่นดินเนี่ย มีหินมีทรายกี่เม็ด แล้วก็คนตี้กึ๊ดอย่างนี้ก็มีเพียงแค่หยุ่มเดียว กลุ่มเดียว แล้วก็เที่ยวไป อู้ไปด้วยความม่วนนะ นะ เปิ้นว่ามานะ เขาว่ามา อย่างนั้นอย่างนี้ ความจริงแล้วถ้าเฮาฟังธรรมะนี่ สิ่งเหล่านี้จะบ่มีเข้าหูเฮาเลย สิ่งตี้มันเป๋นความบ่ดี แล้วก็ทำหื้อใจ๋เฮาขุ่นมัวเนี่ย ญาติโยม มันจะบ่มี แต่ถ้าเฮาฟังธรรมะพ่อง บ่ฟังธรรมะพ่อง แล้วก็บ่ได้ไตร่ตรอง อะหยังบางอย่างเข้าหูปุ๊บ เฮาก็จะเอาไปอู้ไปหยัง แล้วมันก็สร้างกรรมสร้างเวรหื้อกับตั๋วเอง มันจะเกิดกรรมเกิดเวรนะ ญาติโยม อย่างน้อยก็มโนกรรม จิตตี้กึ๊ดเป๋นอกุศล ถ้าได้อู้ออกมาก็เป๋นวจีกรรม เนี่ย ศรัทธาญาติโยมเนาะ กรรมสองอย่างนี่บ่ใจ้ว่ามันบ่รุนแรงนะ รุนแรงเหมือนกั๋น ฉะนั้นญาติโยมตังหลาย อันตี้ว่าเขาว่าอย่างนั้นเขาว่าอย่างนี้เนี่ย ญาติโยมหื้อมั่นคง ถ้าเป๋นจาวพุทธ ถ้าฟังธรรมะแต๊ๆ เนี่ย ควรจะมีจิตใจ๋ตี้มั่นคง แล้วก็ไตร่ตรองหื้อหลายๆ จั๊น เหมือนอาตมาบอกญาติโยมอะ เฮาจะกิ๋นน้ำใสๆ กิ๋นน้ำสะอาดเนี่ย เฮาต้องกรองเสียก่อน ต้องผ่านกรรมวิธีกรองหลายๆ จั๊น หรือว่ากรองธรรมชาติ เปิ้นก็มีเนาะ มีถ่าน มีกรวด มีทรายหยาบ ทรายละเอียด เปิ้นกรอง มีหม้อกรองหลายๆ จั๊น เถิงจะได้น้ำตี้สะอาด อันข่าวสารอะหยังก็ดีเนี่ย หื้อเฮากรอง หื้อเฮาตรอง ไตร่ตรอง เปิ้นไตร่ตรองหื้อดี ถ้าเขาว่ามานะ เปิ้นว่ามานะ เฮาก็เอาเหตุเอาผลมาจั่งผ่อก่อน เออ มันอย่างนั้น เออ มันอย่างนี้ จั่งดู เจื้อได้ก่อ เจื้อบ่ได้ก่อ เฮาก็จั่งดู ถ้าเป๋นข้อมูลตี้ฟังแล้วมันเป๋นข้อมูลตี้ อ๋อ อันนี้มันเป๋นเรื่องในกาดตี้แม่ค้าเปิ้นอู้กั๋น มันเฮาบ่ถ้าเอามาถือ เออ ในเรื่องของกาดมันตึงมีสะปะ ดีกา ฮ้ายกา ถูกกา บ่ถูกกา เนี่ย เรื่องตลาด เรื่องในกาดก็จบตี้ในกาดหั้นน่ะ จะไปเอาเข้ามาในมวลชน ในคลื่นสีขาวของเฮาอย่างนี้ จะทำหื้อความเป๋นสีขาวนั้นน่ะ มันขุ่นมัว ใจ๋เฮาก็ขุ่นมัว ก็ทำหื้อเกิดความบ่สบายใจ๋กับคนตี้เปิ้นได้ฟัง ฉะนั้นยิ่งเป๋นคนเฒ่าผู้สูงอายุเนี่ย โอ้ ใค่หื้อเปิ้นมีจิตใจ๋ตี้ดีงาม เนี่ย จิตใจ๋ดีงาม หื้อเปิ้นฟังม่วนฟังไปเนี่ย บ่อยากจะหื้อเปิ้นได้มีจิตใจ๋ตี้กระทบกระเทือนกับเรื่องอะหยังบางอย่าง บางเรื่องก็ชวนหื้อสงสัยเรื่องอะหยังหมู่เนี่ย บ่ควรจะมีในจิตใจ๋ของป้ออุ๊ยแม่อุ๊ยเขา ใค่หื้อฟังตุ๊เจ้า ใค่หื้อฟังธรรมะตี้หลากหลาย แล้วก็ญาติโยมก็มีวิจารณญาณเอง ไตร่ตรอง พิจารณา เปื้อความถูกต้องนะ อันนี้ก็ฝากไว้เนอะ ญาติโยมเนาะ อ้าว อู้ไปก็เวลาก็ปอดี ต่อไปนี้จะเชื่อมสัญญาณหื้อท่านสมชาติ ก็จะนิมนต์ท่าน เจ๊านี้และแหมกำก็วันพูก เวลาบ่าย 3 โมงเกิ่งนะ แล้วก็จากนั้นไปก็อาทิตย์ไหนก็นิมนต์วันปุ๊ดมาเจ๊า เป๋นจาใดเถิงนิมนต์วันนี้มาเจ๊า ก็เพราะว่าวันปุ๊ด วันปุ๊ดมาเจ๊าเนี่ย อาตมาก็บ่ได้เข้ารายก๋านสักกำ ความจริงก็วางไว้ว่าจะนิมนต์ท่านวันปุ๊ดมาเจ๊า ตี 5 เกิ่งเถิง 6 โมง แล้วก็วันศุกร์มาแลงนะ ถ้าว่าอาตมาได้เข้ารายก๋านเมื่อคืน ก็นิมนต์ท่านเมื่อคืนแถมอี้เนาะ ก็ได้ตึงเมื่อคืน แล้วก็ตึงมาเจ๊า เอาสัญญาณพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ครับ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า ได้มาปกเกล้าเกศาปกห่มฮักษายังครูบาอาจ๋ารย์ อุปัชฌาย์อาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เพื่อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชน คนเฒ่าคนแก่ อี่ป้ออี่แม่ ญาติธรรมครอบครัวคลื่นสีขาว และผู้ตี้เข้ามารับฟังรายการเสียงธรรมแสงอรุณในเจ๊าวันนี้ทุกท่านทุกคน ขอน้อมไหว้สาแสดงความเคารพ แสดงความนับถือต่อครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ตี้เมตตาตนตั๋วแห่งเกล้ากระผม ซึ่งเป๋นลูกศิษย์ลูกหา หื้อได้มีโอกาสมาพบปะสนทนาธรรม บอกเล่าข่าวคราว ในก๋านธรรมยาตรา เพื่อก๋านศึกษาแก่ศรัทธาญาติโยมในเครือข่าย หื้อได้รับทราบ ขอกราบเมตตาครูบาอาจ๋ารย์ครับ ก็ครูบาอาจ๋ารย์ทุกรูปทุกองค์ในเครือข่ายตวยเน่อ ตุ๊ลุงตุ๊ป้อนะ ตุ๊ปี้ตุ๊น้าตุ๊อาวตังหลายตี้จัดรายก๋านอยู่ตวยกั๋น แล้วก็ฟังรายก๋านครูบาอาจ๋ารย์ วัดวาอารามต่างๆ หลวงปู่หลวงตา หลวงป้อหลวงปี้เนาะ ตี้ฟังรายก๋านตวยกั๋นอยู่ในเจ๊าวันนี้ ก็ขอได้รับความเคารพจากเกล้ากระผมจิ่มเน่อครับ ศรัทธาปี้น้องตังหลาย พบกั๋นเจ๊าวันนี้นะ ก็ดีใจ๋เน่อตี้ได้มีโอกาสได้พบกั๋นในสถานก๋ารณ์ตี้ก่ำลังบำเพ็ญบารมีธรรม เรื่องของธรรมยาตรา หรือว่าธุดงควัตรธรรมยาตราเพื่อก๋านศึกษา ได้เอาบุญมาฝากศรัทธาญาติโยม เพราะก็มีศรัทธาหลายท่านตวยกั๋นติดต๋ามอยู่ตลอด แล้วก็ถามข่าวคราวอยู่ตลอด บางพ่องเปิ้นบ่ได้ฟังวิทยุก็โทรมาหาตึงวันตึงวันศรัทธา ก๋านเดินธรรมยาตราครั้งนี้ ถ้าบ่ได้พกโทรศัพท์ก็คงจะเป๋นปัญหานักหนาพอสมควร ศรัทธาตี้เปิ้นโทรมาหาอาตมาบ่ได้ก็โทรไปหาครูบาอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรมก็ดี หลวงปู่ดอยก็ดี ท่านตุ๊ลุงยองก็ดีนะ ครูบาอาจ๋ารย์หลายรูปหลายองค์ก็ฮับโทรศัพท์นะ แม้กระทั่งคุณโยมพิสมัย ตี้จัดรายก๋านตี้วัดฝายหิน ธรรมะอารมณ์ดีตี้วัดฝายหิน ท่านก็ได้รับโทรศัพท์ถามจากศรัทธาญาติโยมตลอดว่า ท่านอาจ๋ารย์สมชาติเถิงไหนแล้ว จาใดแล้ว บ่าเดี่ยวนี้ ได้ข่าวว่าเจ็บแข้งเจ็บตี๋นหายแล้วยัง ก็ถาม เปิ้นก็โทรมาถามตึงวันเนาะ อาตมาเองจริงๆ แล้วในก๋านเดินธุดงค์หรือว่าปฏิบัติธรรมธรรมยาตรานั้น ก็ตั้งใจ๋ว่า ก็ทำในเรื่องของประชาสัมพันธ์โครงก๋านไปตวย ทำในเรื่องของก๋านหื้อข้อมูลกับศรัทธาญาติโยมไปตวย จึงบ่ได้อธิษฐานเรื่องของก๋านปฏิบัติธรรมแบบอุกฤษ ก็คือบ่มีโทรศัพท์ บ่ฮับโทรศัพท์ อะหยังต่างๆ นี่บ่ได้ทำไว้เนาะ เนื่องจากว่าเฮาจ๋ำเป๋นต้องใจ๊สื่อเทคโนโลยีในด้านนี้อยู่ ทุกๆ ครั้งตี้พักก็พยายามจะหาสถานตี้ตี้สามารถจัดรายก๋านได้ ก็คือมีอินเทอร์เน็ตพร้อมตี้จะจัดรายก๋านไปหื้อศรัทธาญาติโยมตังหลายได้ฟังได้ตวย ก่อนบ่อั้นก็เป๋นปัญหาเหมือนกั๋น เพราะบางทีครูบาอาจ๋ารย์เปิ้นโทรมา แจ้งมาบอกว่า โอ้ อันบ่าแลงนี้บ่าคืนนี้ออกรายก๋านตวยกำเน่อ 30 นาทีนะ อย่างอี้เป๋นต้นเนาะ ถ้าบ่มีเน็ตบ่มีสัญญาณก็เสียโอกาสไปศรัทธา บางครั้งบางทีอาตมาก็ใจ๊เทคโนโลยีสมัยใหม่ ก็คือก๋านไลฟ์สด บอกหื้อทราบว่าต๋อนนี้ตุ๊เถิงไหนแล้วเน่อ ตุ๊จะพักป่าจ๊าตี้ไหน ตี้พักเป๋นจาใดเนี่ย เพื่อคลายความกังวลของศรัทธาตังหลายตี้ติดต๋าม อยากจะฮู้ว่าพักตี้ไหนจาใด อย่างอั้นอย่างอี้เนาะ พอถ่ายทำไปหื้อเปิ้นผ่อแล้ว เออ แล้วใจ๋จบ ก็นอนหลับกั๋นตึงเปิ้นตึงตั๋ว ครูบาอาจ๋ารย์ก็บ่ต้องมาคอยฮับโทรศัพท์ตี้ถามเถิงเรื่องราวของอาตมาเนาะ ก็เป๋นเรื่องตี้ทำหื้อทุกคนทำงานด้วยความราบรื่นศรัทธา อาตมาเองเท่าตี้ได้เดินตางมานี่เนาะ ได้อู้ได้จ๋าผ่านคลื่นสถานีวิทยุไปตะคืนครั้งนึ่งแล้วครับ วันนี้ก็ได้อู้แหม ก็จะบอกเส้นตางละวันนี้นะ วันนี้ตะคืนนี่อู้เถิงเรื่องราวตี้ศรัทธาญาติโยมสาธุชนตังหลาย ตลอดเถิงพระสงฆ์องค์สังฆเจ้าครูบาอาจ๋ารย์ เปิ้นเมตต๋าหื้อก๋านต้อนฮับ อาตมาแปลกใจ๋นะ ศรัทธาญาติโยมตังหลาย บ่กึ๊ดว่าจะได้ฮับก๋านต้อนฮับ ฮับก๋านดูแลจากครูบาอาจ๋ารย์แบบตี้ได้ฮับเนาะ ไปตี้ไหนครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเปิ้นก็เมตต๋า ปกติแล้วนะ ก๋านเดินธุดงค์นี่ลำบากตี้สุดคือก๋านหาตี้พัก บางเตื้อบางทีไปปะพระสงฆ์องค์สังฆเจ้า เจ้าคณะปกครองต้านต่างๆ เปิ้นก็จะสอบถามว่ามาจาใดไปจาใด เยียะบ่าหยัง บ่าเดี่ยวเปิ้นโควิดกั๋นเต้นหนา แล้วจาใดมาเดินจานี้ บ่ากั๋วก้าอี้นะ ขอดูใบสุทธิละ ว่ามาถูกต้องก็บ่ถูกต้อง มาเรี่ยไรก็บ่ใจ้อี้นะ ปกติจะโดนจานั้นศรัทธา แต่อาตมาเดินทางครั้งนี้เอาธงธรรมจักรนำหน้ามา แล้วก็เอาความตั้งใจ๋ในก๋านตี้จะจ้วยเหลือลูกหลานโรงเรียนขนาดเล็กเนี่ย มาเป๋นตี้ตั้ง มาเป๋นเป้าหมาย แล้วก็เอาอาศัยความเมตต๋า อาศัยวิริยะปารมี ศีล ทานปารมี ศีลปารมี ปัญญาปารมี วิริยะปารมี ขันติปารมี อธิษฐานปารมี อุเบกขาปารมีต่างๆ ในก๋านเป๋นสิ่งตี้จะนำหื้อคนตังหลายหันและเกิดเมตต๋า เกิดเอ็นดู เกิดความเข้าอกเข้าใจ๋ โดยตี้บ่ต้องมาบอกมาถาม หรือว่าเฮาบ่ต้องบอกเปิ้น เปิ้นก็ฮู้เอง อันนี้ก็ตั้งใจ๋อย่างอี้ก็ โอ้ เป๋นว่ามันก็ได้ผลแต๊ ศรัทธาเหย ศรัทธาบางคนเปิ้นบ่ใจ้ฮู้จักอาตมา อย่างอี่ป้ออี่แม่นะ อี่ป้ออี่แม่คลื่นสีขาวยังฮู้จักเรื่องของอาตมามาตั้งแต่ แต่บางคนเปิ้นบ่ใจ้ฮู้นะ แต่เปิ้นหันก๋านเดินของอาตมา เปิ้นถ่อมตวยก้นมา ขับรถถ่อมตวยก้นมา จ๋นอาตมาภาพก็เข้าไปสนทนาธรรมตวย เลื่อมใสศรัทธา ปาไปแอ่วผ่อบ้าน ปาไปยื้อผ่อบ้านเปิ้น ปาไปผ่อสถานตี้ตี้เปิ้นปฏิบัติธรรมอยู่บ้านเปิ้น โอ้ ก็เป๋นบุญเน่อศรัทธา แล้วก็มาพักตลอดเส้นทาง ไปพักป่าจ๊า ไปพักบ้านว่าง ตี้ว่าง ตี้อะหยังต่างๆ ตี้น่ากลัวจาใดก็ต๋าม เข้าไปพักหมด ศรัทธาตังหลาย บ่มีอะหยังมารบกวนอาตมาแม้แต่นิดเดียว เข้าฝันก็บ่มี มากวนหั้นกวนนี่ก็บ่มี บ่มีสักหน้อย อันนี้คือหยังเนาะ คือบุญตี้เฮาได้กึ๊ดได้เยียะได้สร้าง แล้วก็มันเกิดผลจริง เกิดก๋านปกปักฮักษาปกป้องคุ้มครอง หื้อความเมตต๋าอารีต่อก๋านเดินทางของอาตมาตลอดเส้นทาง ญาติโยมตี้คอยต้อนฮับดูแลตลอดเส้นทางก็มีนักมีหลาย เอ่ยไปแล้วมันก็บ่ครบคนเนาะ มาเมืองไชยปราการก็มีโยมแม่ศรีธร มาตางอันเมืองฝางก็มีโยมแม่จงดีเป๋นหลักเป๋นเก๊านะ มาตี้แม่แตงก็มีโยมน้องพนิตา โยมแม่ทองคำ มาหลายตี้หลายตาง มาตางเวียงป่าเป้านี่ก็กำนันศรีทันนี่ปวารณาไว้เลยว่าจะฮับส่งตลอดตาง อาจ๋ารย์เจ็บป่วยตี้ไหนโทรมาหาผมนะ ห้ามโทรไปหาคนอื่น อาจ๋ารย์จะกลับมาดอยนางแก้วนะ โทรบอกผมนะ ผมจะไปฮับ ไก๋เต้าใดก็จะไป ศรัทธาตังหลาย มันเกิดขึ้นจากอะหยังเนาะ เกิดขึ้นจากบารมีธรรมตี้เฮาตั้งอกตั้งใจ๋สร้างไว้ แล้วก็บารมีธรรมของครูบาอาจ๋ารย์ตี้ปกห่มเกศาของเฮา เมตต๋าแผ่บารมีมาปกเกล้าเกศาของเฮา หื้อตั้งแต่อุปัชฌาย์ของอาตมามาหลวงป้อพระครูวินิตวรการ หื้อปอนตั้งแต่ออกจากวัดดงนั่งคีรีชัยมา แล้วต้านพระครูอภิวัฒนวิกรมก็ดี ต้านพระอาจ๋ารย์สาธิตก็ดี หลวงปู่ดอยก็ดี ตุ๊ลุงยองก็ดี ติดต๋ามตลอด ก็แผ่ผายบารมีมาหื้ออาตมาตลอด มันจึงเกิดเป๋นบุญตี้มาห่อหุ้มตั๋วของอาตมาอยู่ ศรัทธาตังหลายตี้ปะระหว่างตางนั้นเกิดศรัทธาเลื่อมใสก็ด้วยเหตุผลอย่างอี้แล้ว ศรัทธาเอ๋ย แล้วก็คนตังหลายก็ติดต่อมาตลอดเวลาตี้อาตมาเดินตาง อาตมาก็บ่ว่าหยัง จริงๆ แล้วอนุญาตหื้อว่าโทรมาหาได้ต๋อนเตี้ยง ต๋อนประมาณสัก 11 โมงเกิ่งต๋อนเตี้ยงเน่อ เถิงบ่ายโมงเกิ่งเน่อ อี้นะ แต่ส่วนใหญ่อี่ป้ออี่แม่ตังหลายก็โทรมาทุกเวลานั่นแหละ บ่าเจ๊าก็โทรมา บ่าค่ำก็โทรมา ต๋อนก๋างวันก็โทรมา อาตมาก็ฮับเนาะ บ่ได้บ่ฮับนะ ฮับทุกสาย แต่ว่าบางสายเนี่ย เยียะกิจกรรมอยู่ เยียะหยังอยู่ บ่สะดวกตี้จะฮับก็บ่ได้ฮับ จาใดก็ต๋าม บางคนตี้อาตมาบ่ได้ฮับสายก็น้อยใจ๋ก็มีนะ อี่แม่ แม่ก็น้อยใจ๋ว่า โอ้ จาใดตุ๊ลูกบ่ฮับสายแม่ แต่ว่านี่หลานน้อยโทรมา หลานแม่ยายคนนึ่งโทรมา ตุ๊ลุง ตุ๊ปู่ แม่ย่าไห้ติ๊กๆ น่ะ บ่าเจ๊าวันนี้น่ะ ไห้ว่าตุ๊ปูบ่ฮับสาย แม่ย่าน้อยใจ๋อี้ว่า โอ้ เฮาก็ว่า ไหนย่าอยู่ไหน อู้กั๋นกำเลาะอี้เนาะ ก็อู้กั๋น ย่าก็ไห้อยู่นะ เฮาก็ว่า อย่าไปกึ๊ดจานั้นก่ะ เฮาบ่ฮับสายมันเป๋นเหตุ เตื้อบางเตื้อเดินอยู่หยังอยู่อย่างอี้ อย่าไปกึ๊ดนักเลยจะใด บ่ฮู้นะ อย่ากึ๊ดหลายเรื่อง บ่ใจ้กึ๊ดบ่ฮับสายอย่างเดียว กึ๊ดอินดูต้าน กึ๊ดสงสารต้าน จะไปอยู่จะใดใค่ฮู้ แล้วต้านก็บ่ฮับ อี้ว่า ก็เลยบอกไปแล้วว่า โอ้ จะไปกึ๊ดอย่างอั้น ตะคืน แต่ก็ได้ยินต้านพระครูอู้เถิงเรื่องตี้คุณย่าคุณยายโทรมาเนาะ จริงๆ แล้วคนตี้มาโทรมาหาต้านพระครูนั้น เปิ้นก็มาไห้ซอพระครูไปเหมือนกั๋น ก็บ่ใจ้แม่ย่าแต๊ ศรัทธาเอ๋ย บ่ใจ้แม่ย่าคำวันอังคารนั้นนะ เป๋นย่าแหมคน เป๋นยายอีกคนนึ่งตี้เปิ้นฮักอาตมาเหมือนลูกเหมือนเต้า เฮาก็บอกเปิ้นว่า ก็ต่อไปก็ถือว่าเป๋นแม่คนนึ่งเน่อ อี่แม่อี้เนาะ บ่แน่ใจ๋ว่าเป๋นแม่ยายวันดี หรือว่าแม่ยายเหลิมนะ แม่ยายวันดี แม่ยายเหลิม แม่ยายศรีนวล หมู่เนี้ยเปิ้นจะห่วงใยเป๋นพิเศษ เปิ้นจะห่วงใย เปิ้นจะมีจิตใจ๋จดจ่อเป๋นพิเศษ ถ้าเป๋นดาราก็หมายความว่า ถ้าเฮาเป๋นดาราอี้นะ เปิ้นก็เป๋นแฟนคลับตั๋วยงเลยอี้เต๊อะนะ โอ้ บ่าลิ้นบ่หื้อไตไหล บ่หื้อต๋อม หยังประมาณเนี้ย เปิ้นห่วงของเปิ้นนะ จิตใจ๋เปิ้นมันตกตี้เฮาเฮ้ยนะ เปิ้นก็ห่วง เปิ้นก็นี้ก็โทรมา โยมแม่ตึงสองสามคน หลายคนอยู่ตี้เปิ้นบอกว่า ต่อไปปี๋หน้าปี๋ใด บ่หื้อเดินแหมแล้วนะ บ่หื้อเยียะแล้วนะ อี้นะ เปิ้นก็ว่าของเปิ้นไป ศรัทธาตังหลายเนาะ อันนี้เป๋นความห่วงใยเปิ้น เฮาก็ก่อยต้อมเอา ก็บ่ได้ว่าหยังเปิ้น เปิ้นห่วงเฮาก็ดีใจ๋แล้ว แต่ว่าในก๋านตี้จะห้ามบ่หื้อเยียะนั้นก็คงเป๋นไปบ่ได้ อี่ป้ออี่แม่ตังหลาย อาตมาทำตรงนี้เป๋นก๋านสร้างบารมีหื้อตั๋วเก่า นึ่ง สอง อาตมาต้องก๋านจ้วยเหลือละอ่อนนักเรียน ถ้าอาตมาบ่ทำบุญ บ่ทำคุณงามความดี มาแลกความศรัทธาเลื่อมใส มาแลกก๋านตี้ศรัทธาตังหลายจะสนับสนุนจ้วยเหลือ มันก็บ่สมราคาในก๋านตี้เปิ้นจะจ้วยลูกจ้วยหลาน เถิงวันนี้อาตมาทำนี่มันได้สองอย่างนะ นึ่ง ได้บุญส่วนตั๋ว สอง เป๋นก๋านเกื้อกูลแก่ศรัทธาญาติโยมตังหลายตี้ปรารถนาในก๋านทำบุญ ทำกุศล ญาติโยมได้ทำบุญแต๊ ปัจจัยทุกบาททุกสตางค์ตี้ร่วมอาตมามา วันก่อนเอาไปจ้วยหลวงป้อน้ำบ่อซาวา ได้สองสามหมื่น ศรัทธาตังหลาย เออ มันเป๋นเงินบ่ใจ้นักนะ สองสามหมื่นเนี่ย แต่ว่ามันมากค่าด้วยน้ำใจ๋ตี้ศรัทธาญาติโยมตังหลายได้หื้อฮอมมา คน 10 คน 20 ก็มี คน 100 คน 200 คนปันก็ยังมี อาตมาก็เก็บหอมรอมริบ บางพ่องก็โอนมาตางบัญชีธนาคารมาเถิงหลวงป้อ มันแสดงออกเถิงความมีน้ำจิตน้ำใจ๋ต่อกั๋นตี้ศรัทธามีต่ออาตมาตวย มีต่อหลวงป้อน้ำบ่อซาวาตวย มีต่อก๋านตี้เพื่อจะเผยแผ่พระธรรมคำสั่งสอนของพระพุทธเจ้าออกอากาศไปตางสถานีวิทยุตี้หลวงป้อเปิ้นดำเนินก๋านตลอดมา บ่าก่อนเปิ้นก็ใจ๊ทุนส่วนตั๋วของเปิ้นนะ ทุนตี้ได้จากครูบาอาจ๋ารย์ เครือข่ายสีขาวจัดกิจกรรมธรรมะสัญจรจ้วยกั๋น แต่บ่าเดี่ยวมันจัดบ่ได้ อาตมาก็อาศัยช่องทางตรงเนี้ยมาจ้วยหลวงป้อ แต่หลวงป้อก็ดีใจ๋นะ อาตมาดูแล้วเปิ้นก็ดีใจ๋ตี้อาตมามาจ้วยเปิ้น เถิงจะได้ตังค์บ่นักหนาเต้าใด แต่ก็เป๋นเงินตี้ได้มาจากความบริสุทธิ์ใจ๋ของศรัทธาญาติโยมถวายมา ศรัทธาตังหลาย เฮาได้บุญด้วยกั๋นนะ แล้วอาตมาได้บุญ ได้เอาเงินไปจ้วยกับก๋านศึกษาอย่างปี๋ตี้ผ่านมาเนี่ย ไปจ้วยจ้างครูสองคนสอนละอ่อนตั้งแต่ปี๋ 63 64 ตี้ผ่านมา 2 ปี๋แล้วนะ ปี๋ละแสนป๋าย แสนป๋าย บ่ใจ้ตังค์อาตมาสักบาท เป๋นตังค์ตี้ได้จากศรัทธาญาติโยม ได้จากความศรัทธาเลื่อมใสตี้ศรัทธาญาติโยมหันอาตมาตั้งอกตั้งใจ๋ทำแล้วก็จ้วยเหลือกั๋นมา โดยเฉพาะปี้น้องเครือข่ายคลื่นสีขาวตี้ไปต้อนรับอาตมาเมื่อวันตี้ 20 นั้นได้ตังค์อยู่แสนป๋าย เอาจ้วยวัดตวย เอาจ้วยโรงเรียนตวย ดูศรัทธา ปูตั๋วนอนตี้วัดตรงโป่งจ๋นปอแล้วปอเสร็จ โรงเรียนก็จ้างครูมาจ้วยสอนจ๋นจบก๋านศึกษาไป ปี๋ก๋านศึกษาไป ปี๋นี้ก็เริ่มทำต่อแหม สตางค์ตี้ศรัทธาญาติโยมเอาไปจ้างครูนั้น เหมือนกับว่าเฮาเนี่ยไปเป๋นครูเหียเองนะ เฮาได้ถวายทานตี้เรียกว่าวิทยาทานหรือว่าธรรมทานนั้นน่ะ ศรัทธา เอาสตางค์ไปเปลี่ยนเป๋น ปัญญา เอาสตางค์ไปเปลี่ยนเป๋นวิทยาการ เอาไปหื้อ เอาไปเสิร์ฟหื้อกับลูกหลานนักเรียนโรงเรียนขนาดเล็ก ตี้อาตมาฮับผิดชอบดูแลอยู่ บุญส่วนนึ่งโยมได้ถวายกับอาตมา อาตมาก็ปั๋นปอนไป บารมีธรรมตี้อาตมาได้สร้างจากก๋านทำธุดงค์ธรรมยาตรานี้ไปเถิงญาติโยมแล้ว บ่ปอ บุญตี้ญาติโยมจะได้แหมต่อก็คือ เงินตี้โยมถวายมา เป๋นปัจจัยตี้ถวายมานี่ เอาไปจ้างครู ไปสอนหนังสือละอ่อน โยมก็เกิดบุญเกิดกุศลขึ้นมาอีกส่วนนึ่งแหม เป๋นบุญสองต่อ ศรัทธาตังหลาย อันนี้ก็คือสิ่งตี้อาตมาดีใจ๋ว่าเป๋นส่วนนึ่งในก๋านตี้ทำหื้อญาติโยมตังหลายได้มีโอกาสสร้างบุญสร้างบารมีร่วมกั๋นกับอาตมา ทุกสิ่งทุกอย่างบ่เกิดขึ้นด้วยความบังเอิญแน่นอน โยมลองกึ๊ดผ่อเต๊อะ ก๋านตี้เฮาจะได้มาพบมาปะกั๋น โยมจะได้นั่งฟังตี้อาตมาอู้ แล้วก็เข้าใจ๋ตี้อาตมาอู้ แล้วก็ประทับใจ๋ แล้วก็ศรัทธาเลื่อมใสในสิ่งตี้อาตมาทำ มันบ่ใจ้เกิดขึ้นในจาตินี้เต้าอั้น อาตมาเจื้อมั่นว่าครูบาอาจ๋ารย์ของอาตมาทุกรูปทุกองค์ตี้อาตมาเคารพนับถืออยู่ปัจจุบันนี้ ลำดับจากต้านอาจ๋ารย์พุทธทาสมา ต้านอาจ๋ารย์ปัญญานันทะ พระราชญาณกวี ครูบาอาจ๋ารย์หลวงปู่ หลวงปู่ทอง สุมังคโล หลวงปู่พระพรหมมงคล ต้านพระครูอภิวัฒนวิกรมในเครือข่ายอย่างนี้ มันพบกั๋นมาก่อนแล้ว อาตมาเกยศรัทธาเลื่อมใสเปิ้นมาก่อน มาเกิดมาจาตินี้อาตมาพบปะแล้วก็ศรัทธาเลื่อมใส ฮักนับถือเป๋นครูบาอาจ๋ารย์ แล้วก็เหมือนกั๋นศรัทธาญาติโยมตังหลายตี้ศรัทธาต่อก๋านกระทำของอาตมา ฮักเป๋นลูกเป๋นเต้า มันก็บ่ใจ้เกิดในจาตินี้แน่นอน เปิ้นบอกว่าบารมีธรรมเนี่ย เฮาสร้างไปเนี่ย มันจะอยู่ในจิตในใจ๋เฮาตลอดไป บ่เหมือนกับบุญตี้มีโอกาสหมด ศรัทธา ตี้อาตมาได้กล่าวไป แต่ว่าบารมีเนี่ย เฮาสร้างจาตินี้เถิงไหน บารมี บ่ว่าศีลบารมี ทานบารมีเนี่ย มันจะเป๋นสิ่งตี้อยู่ในจิตในใจ๋เฮาตลอด เกิดมาจาติต่อไป ถ้าเฮาสร้างต่อ มันก็เพิ่มเติมต่อไป แต่ถ้าเฮาบ่สร้างต่อ มันก็อยู่เต้าอั้น คงตี้อยู่จานั้นเนาะ อันนี้อาตมาเจื้อ มีความเจื้อจานั้น เพราะสิ่งตี้เกิดขึ้นกับอาตมา บางครั้งบางทีมันเหมือนกับสิ่งตี้มหัศจรรย์ทำหื้อเกิดขึ้นโดยตี้เฮาว่ามันเป๋นไปได้จาใดอี้นะ ตี้เกิดคนได้ศรัทธาเลื่อมใสเฮามากมายขนาดนี้ มันบ่ใจ้แค่ตี้เฮาอยู่ในภพปัจจุบัน จาติปัจจุบันหรอก เพราะจาติปัจจุบันอาตมาเพิ่งบวชได้บ่เถิง 3 พรรษากำเตื้อ ทำไมศรัทธาญาติโยมเหมือนกับฮู้จักอาตมามาเมินแล้ว เหมือนกับว่าอาตมาเป๋นพระตี้มีบารมีมาเมินแล้วอย่างอี้ มันบ่ใจ้ของจาตินี้ มันเป๋นของจาติตี้แล้วจาติก่อน แม้กระทั่งก๋านบวชครั้งตี้แล้วก็มีส่วนในก๋านตี้ทำหื้อศรัทธาตังหลายได้หันอาตมาก็มีศรัทธาเลื่อมใส บวชครั้งก่อนครั้งตี้แล้วนี่เป๋นสามเณรอยู่ 2-3 ปี๋ เป๋นพระสงฆ์องค์ข้าเจ้าอยู่ 4-5 พรรษา ศรัทธาตังหลาย ก็ได้เฮียนบาลี เฮียนนักธรรม นักธรรมนี่ก็ได้เป๋นนักธรรมจั้นเอก บาลีก็เปรียญธรรมสี่ประโยค สอบประโยคห้าอยู่ 2-3 ปี๋ สอบบ่ได้ก็ยั้งสอบไปเนาะ ครั้งใหม่นี้บ่ได้สอบ ความจริงมหาเปรียญนี่เป๋นครั้งก่อนปู๊นแล้ว ถ้าครั้งนี้จะใจ๊จื้อมหานำหน้าก็ต้องไปสอบเปรียญใหม่แหม แต่อาตมาบ่มีเวลาจะเฮียนแล้ว มีเวลาตี้จะทำคุณงามความดีหื้อศรัทธาญาติโยมเต้าอั้น ศรัทธาตังหลาย อาตมาต้องขอบคุณเน้อ ทุกๆ ก๋ำลังใจ๋ตี้ติดต๋ามลำตวยหื้อความเมตต๋าต่ออาตมา อุปัฏฐากอุปถัมภ์ดูแลตลอดทุกเส้นทาง ทุกก๋ำลังใจ๋ตี้ส่งมามีคุณค่าต่ออาตมา ต่อก๋านตี้อาตมาจะก้าวไป จะเดินไปจากนี้ ไปจ๋นเถิงอาตมาจะเดินบ่ได้ ศรัทธา ในครั้งนี้อาตมาบาดเจ็บก็ขอแจ้งหื้อทราบว่าจากก๋านตี้หักโหมเกินไป วันตี้เดินทางจากเจียงดาวเนาะ วันตี้เดินทางจากเจียงดาวข้ามดอยข้ามเขามาสู่ชัยปราการ มันเป๋นก๋านเดินขึ้นดอย เดินลงดอย แล้วก็เป๋นก๋านเดินระยะติดต่อเนื่องกั๋นต๋อนค่ำต๋อนแลง เดินจากเจียงดาวมา มาพักมายั้งปอจะทุ่มละ ศรัทธาตังหลาย มาจะพักจะยั้งปอจะทุ่มละ 5 โมงนี่ยังเดินขึ้นดอยอยู่ มาเถิงดอยก็ อู้ อิดอ่อน พักผ่อน ยมแอบแฮบ ตื่นมาบ่าเจ๊าตี 3 ตี 4 ออกเดินแหม ออกเดินจากตี 3 ตี 4 มาเถิงชัยปราการ 11 โมง 45 นาที จากนั้นก็พัก 1 ชั่วโมง แล้วก็เดินยาวมาเถิง 5 โมงบ่าแลง ไปเซาะตี้พัก ตี้ป่าจ๊าบ้านแม่สูน แล้วก็เลยเกิดก๋านเจ็บ บาดเจ็บขึ้นตี้ข้อเท้าข้างซ้ายเนาะ ก็ยอมฮับว่าเจ็บแต๊ อันศรัทธาก็เป๋นห่วงเป๋นใย แล้วก็บางพ่องก็บอกว่ายั้งบ่ได้กาเนาะ ก็บอกตรงนี้ว่ายั้งบ่ได้เนาะ สมาทานธุดงควัตรแล้ว อธิษฐานใจ๋ไว้แล้วว่าจะเดินกลับลำปางหื้อได้ ก็จะเยียะต๋ามตี้ตั๋วเองตั้งใจ๋ไว้ ก็จะเดินไป เดินไปจ๋นถ้ามันเจ็บนักเจ็บหนา ตึงวันนี้ก็เจ็บอยู่ แต่ว่าอาตมาลดระยะทางลงมา ปกติ 25 กิโล บ่าเดี่ยวนี้เหลือ 10 ป๋าย 11 12 กิโล ก็พักแล้ว ศรัทธาตังหลายก็เซฟ พยายามจะเซฟผ่อนแรง บ่หื้อมันเจ็บไปนักกว่านี้ แต่ถ้ามันเจ็บนักกว่านี้เยียะจาใดนะ ก็คงจะพักเป๋นวันสองวันไป จ๋นมันหายก็จะเดินต่อไป จะเดินต่อไป เถิงจะเดินได้วันกิโล 2 กิโล ก็จะเดินจ๋นเถิงลำปางจ๋นได้เนาะ ศรัทธาตังหลาย อันนี้ก็คือสิ่งตี้ตั้งอกตั้งใจ๋ไว้ อี่ป้ออี่แม่ตังหลายก็บ่ต้องโทรมาว่า ยั้งเต๊อะต้าน บ่ต้องไป อย่างอี้นะ ขอหื้ออนุโมทนากับสิ่งตี้อาตมาทำก็ปอเนาะ ก๋านห้ามก๋านอะหยังต่างๆ เนี่ย ถามว่าดีก็ดี แต่ว่าบางครั้งเนี่ย อาตมาก็บ่สบายใจ๋นะ เพราะเฮาก็ตั้งใจ๋อย่างอี้แล้ว ศรัทธาก็เข้าใจ๋แล้วว่าอาตมาตั้งใจ๋อย่างอี้ ถ้ามาห้ามมาหยัง ถ้าเฮาขัดขืน เฮาบอก โอ้ เฮาบ่ฟัง เฮาจะเดินนะ เอี้ย อี่ป้ออี่แม่ก็จะโกรธเฮา ก็ถือว่าบ่าเดี่ยวนี้เข้าใจ๋กั๋นต๋ามตวยกั๋นไป ถ้าเจ็บนักก็พัก ถ้าหายก็เดินเตียวอย่างเดียว หื้อเถิงลำปางหื้อได้ มันจะเถิงปี๋หน้าก็จ้างมันเนาะ เติ๊กอะละก็เข้าวัสสากลางตางไป หว่างตางไป อาตมาบ่เป๋น บ่กั๋วอะหยังเนาะ ก็ไปอย่างอี้ละเนาะ นะ เอาบุญมาฝากจะอี้นะ ขอบคุณกับอันตะวันตะวานี่ ถ้าจะตกรายจื้อไปรายจื้อนึ่งเนาะ โยมแม่หนุ่มกรวดคำเนาะ อาตมาได้อ่านก็บ่ได้อ่าน เพราะตะกี้หันซองมันตกอยู่หั้น โอ้ ถ้าจะลืมอ่าน โยมแม่หนุ่มกรวดคำนี่เป๋นจาวไตเนาะ ถ้าอี่แม่ฟังอยู่นะ เฮาดีใจ๋ตี้อี่แม่มาต้อนฮับดูแลเฮาวันนั้น เอาผลไม้มาถวาย แล้วก็เอาอาหารของจาวไต ศรัทธาตะวานี่ อาตมาก็ได้เอามาฉัน โอ้ ลำเหาะ เปิ้นมีสุมาเต๊อะ ใจ๊กำว่าลำนี่นะ ก็คืออยากจะสัมผัสรสชาติว่ามันเป๋นจาใดนะ อันมี เปิ้นฮ้องว่าเป๋นกับข้าวหลักของเปิ้นอีกอะ เปิ้นเอาผักดองมาผัดมาคั่ว มาคั่วใส่กับอัน ฮู้สึกว่าจะมีกระเทียมมีหยังตวยนะ แล้วก็มีอันบ่าถั่วดินนี่นะ ผัดคั่วรวมๆ กั๋น แล้วก็คงจะเหมือนกับน้ำพริกของคนบ้านเฮานี่ เวลาเปิ้นไปเยียะก๋านตี้ไหน เปิ้นก็ห่อไปตวย เอาไปตวย อี้น่ะมันกิ๋นง่าย แล้วก็ปี้น้องจาวไตของเฮานี่เปิ้นกิ๋นง่าย เปิ้นกิ๋นง่าย แต่ว่าเปิ้นอยู่ง่ายกิ๋นง่าย แต่ว่าเปิ้นขยัน ประหยัด มัธยัสถ์นะ ประหยัดอดออมขนาดนะ แม่ หมู่คนไตของเฮานี่นะ โอ้ แม่ยายพรนี่บ่ได้อนุญาตหื้อโทรนะ แม่ยายพรบ่ต้องโทรนะ เพราะมันมีเวลาน้อย แม่ยายพร เดี๋ยวเฮาฮับของแม่ยายพรก็จะได้ฮับของคนอื่นไปแหม ขออนุญาตบ่ฮับนะ แม่ยายพร ขอบคุณก๋ำลังใจ๋แม่ยายพรเน่อ แต่ว่าก็โทรมานะ ขอบคุณทุกคนและบ่อนุญาตหื้อโทร เพราะว่าเวลามันน้อยเนาะ ก็เดี๋ยวครูบาอาจ๋ารย์เปิ้นก็จะเข้ารายก๋านต่อจากอาตมาอยู่ เปิ้นหื้อมา 30 นาที บ่าเจ้าวันนี้เนาะ ก็บอกเส้นตางเนาะ บ่าเดี่ยวนี้ตุ๊จะเดินตางไปตางอันแม่จันนะ ใจ๋นี่อยากแยกไปตางอันดอยอันแม่สลองก่ะ บอกไปตางแม่สายปู้นนะ ศรัทธา แต่ทีนี้ก็ได้ตั้งใจ๋ว่าจะเข้าตางอำเภอแม่จันแต่แรกแล้วอี้นะ ก็เลยจะเข้าตี้อำเภอแม่จันนี่ไปเหียก่อน เข้าอำเภอแม่จันนี่ไป ความจริงตี้อันตาง ถ้าจะไปตางแม่สายก็มีศรัทธาญาติโยม มีโยมแม่สุนานะ อยู่ตางบ้านหยังสักอย่างเนี่ย ตางสายไปตางแม่สายปู้นนะ โยมแม่เปิ้นใค่หื้อไปว่า มีศรัทธาญาติโยมตางปู้นใค่พบใค่ปะต้านอี้นะ เฮาก็จะกึ๊ดผ่อก่อนนะอี้แม่ บ่าเดี่ยวนี้ถ้าไปเถิงแม่จันเรียบร้อยแล้ว บ่าแน่ อาจบางทีอาตมาจะเดิน จะหื้อเขามาส่งเถิงแยกอันแม่สลองหั้น ก็จะเดินเข้าไปตางบ้านของอี้แม่ บ่าแน่เตื้อนะ ถ้าไปตางนั้นก็จะแจ้งบอกแหมกำ คือบ่าเดี่ยวนี้มันมีเวลาพอสมควรตี้อาตมา มากึ๊ดผ่อแล้ว ถ้าอาตมาเดินไปเรื่อยๆ เดินไปเรื่อยๆ ต๋ามเส้นตางไปเจียงแสน เจียงคำ เจียงของ อย่างปุ้นเนี่ย คนตี้จะมาฮับอาตมาไปจ้วยงาน ไปร่วมงานตี้ดอยนางแก้ววันตี้ 14 กุมภาเนี่ย จะไปฮับอาตมาไก๋ขนาด เพราะบ่าเดี่ยวนี้วันตี้ 27 อยู่เนี่ย กว่าจะเถิงวันตี้ 14 เนี่ย แหม 10 กว่าวันนี่ อาตมาจะเดินได้แหมไก๋อยู่ คนตี้จะไปฮับก็คือป้อกำนันศรีทันเนี่ย เปิ้นจะต้องไปฮับอาตมาปุ้นน่ะ แถวเจียงของแถวหยังปุ้นน่ะ มันจะลำบากเปิ้น ก็เลยมากึ๊ดว่า บ่าเดี่ยวนี้จะเดินไปตี้แม่จันท่าจะใดเนี่ย ก็จะเดินวกเข้ามาตี้พะเยาก่อน เดินเข้ามาตางพะเยา เข้ามาตางเมือง จะไปแอ่วเมืองพานเนี่ย กำอำเภอพาน มีศรัทธาตี้อยู่ฟังอยู่ตางเมืองพานก่อนนะ จากนั้นก็จะเดินเข้าไปตางเลยพะเยาไป ก็เข้าไปตางเส้นตางสายตางวังเหนือนั้นน่ะ เพราะสายนี้ก็ยังบ่ได้เดินกั๋นเตื้อ จะเดินไปตางอันพะเยา พะเยาก็เข้าไปตางวังเหนือ ข้ามดอยไปตางวังเหนือ กะว่าจะหื้อป้อกำนันศรีทันมาฮับแถวแยกวังเหนือนั้น เพราะคราวก่อนอาตมาเดินจากเมืองปานมาเนี่ย เดินจากแจ้ห่มมาเนี่ย ผ่านแยกวังเหนือหั้น ครั้งนี้ก็จะเดินไปสุดตี้แยกวังเหนือหั้น แล้วก็จะหื้อป้อกำนันศรีทันมาฮับหั้น บ่าเดี่ยวนี้ก็เลยคำนวณเวลาว่าน่าจะมีเวลาเดินวนแถวนี้อยู่สัก 2-3 วันได้อยู่ ก็อาจจะไปเถิงแม่จันแล้ว ไปเถิงแยกเจียงฮายแล้ว ก็จะวนขึ้นไปตางอัน ตางแม่สาย วนขึ้นไปแม่สายก่อน แล้วก็วนมาตางก๋าสะลองนี่ บ้านอำเภอแม่สะลองหรือว่าไหนตี้ไหนนะ แล้วก็จะกลับเข้ามาตางพะเยา เข้ามาตางสายพะเยา วนจากพะเยาก็ไปตางวังเหนือตี้ว่าตะกี้นั้น จากนั้นหลังจากไปจ้วยงานตี้ดอยนางแก้วแล้ว อาตมาก็จะมาเดินมาตี้อันอำเภอดอกคำใต้ ไปตางอำเภอจุน อำเภอหยังปุ้น สดไปเจียงแสนเจียงคำแหมกำอี้เนาะ อันนี้ก็คือสิ่งตี้แผนเอาไว้เนาะ ศรัทธาตังหลาย ต๋อนนี้เวลาตี้ครูบาอาจ๋ารย์หื้อก็หมดแล้ว ก็ขอส่งคืนเวลาหื้อกับครูบาอาจ๋ารย์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ศรัทธาญาติโยมทุกผู้ทุกท่านมีความสุขความเจริญเน้อ